السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي أنزل على عبده الكتاب ولم يجعل له عوجا، قيما لينذر بأسا شديدا من لدنه ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا حسنا ماكثين فيه أبدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا إلى يوم الدين. أما بعد، فيا عباد الله، وأقبلوا على كتاب الله تلاوة وفهما وعملا، قال الله تعالى: واتقوا الله ويعلمكم الله والله بكل شيء عليم. ޙަމްދު ހުރީ މާތް ﷲ އަށް. އެކަލާނގެއީ އެކަލާނގެ އަޅާޔަށް ކީރިތި ޤުރުއާން ބާވާލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އެ ފޮތުގަ އެއްވެސް ގުދުކަމެއް ނުސީދާކަމެއް ނުލައްވާ. އެ ފޮތް ބާވާލެއްވީ ސީދާވެގެންވާ ފޮތެއްގެ ކަމުގަ. އެކަލާނގެ ޙަޟްރަތުން ކާފިރުންނަށް ހުރި ގަދަފަދަ ޢަޛާބެއްގެ ވާހަކައިން އިންޒާރު ކުރެއްވުމަށް. އަދި ޞާލިޙް ޢަމަލުތައް ކުރާ މުއުމިނުންނަށް ހެޔޮވެގެންވާ ދަރުމަ ހުރިކަމުގެ އުފާވެރި ޚަބަރު ދެއްވުމަށް. އެ ދަރުމާގަ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގަ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ އެއްކައުވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ ޤިޔާމަތަށް ޖެހެންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު ޝާމިލު ކުރައްވާނދޭ. އާމީން. އެޔަށްފަހު ދަންނާށެ، މާތް ﷲ ގެ އަޅުތަކުންނޭ. ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ. އަދި މާތް ﷲ ގެ ފޮތް ކިޔެވުމަށާ، އޭގެ މާނަ ދެނެގަތުމަށާ، އެޔަށް ޢަމަލު ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. ﷲ ތިޔަބައިމީހުންނަށް އުނގަންނަވާ ދެއްވާނެ. ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭވެ! އެންމެ މަތިވެރި އަދި އެންމެ ބަރަކާތްތެރި ފޮތަކީ ކީރިތި ޤުރުއާން. އެއީ ކޮންމެ ހެޔޮކަމަކާ ބާއްޖަވެރިކަމެއްގެ އަސްލު. ހުރިހާ ކާމިޔާބީއެއްގެ ސިއްރު. އެފޮތުގެ އުސޫލުތަކުގަ ހިފަހައްޓާ، އޭގެ މާނަތަކާ މެދު ފިކުރުކޮށް، އެފޮތް ކިޔެވުމުގަ ދެމިހުންނަ މީހަކީ ގެއްލުމެއް ނުވާނެ ފައިދާހުރި ވިޔަފާރިއެއްގަ ދެމިހުރި މީހެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. މާނައީ، ހަމަކަށަވަރުން ﷲ ގެ ފޮތް ކިޔަވާ، އަދި ނަމާދު ޤާއިމްކޮށް، ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތީން ސިއްރާ ފާޅުގަ ހޭދަކޮށް އުޅޭ މީހުންނީ ގެއްލުން ނުވާނޭ ވިޔަފާރިއަކަށް އެދޭ މީހުންނޭ. ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުމަކީ އިންސާނާގެ ހިތަށާ ރޫޙަށް ދިރުން ގެނެސްދޭ މާތް އަޅުކަމެއް. ބަލިތަކަށް އޮތް ޝިފާއެއް. މި މާތް ފޮތް ކިޔަވާ އެޔަށް ޢަމަލު ކުރާ މީހާޔަށް ޤިޔާމަތް ދުވަހު އެ ފޮތް ޝަފާޢަތްތެރިވާނެ. އެ ފޮތުން ކިޔަވާ ކޮންމެ އަކުރަކަށްމެ 10 ހެޔޮކަމުގެ ޘަވާބު މާތް ﷲ ދެއްވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من قرأ حرفا من كتاب الله فله به حسنة والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، ولكن ألف حرف ولام حرف وميم حرف. މާނައީ، މާތް ﷲ ގެ ފޮތުން އެންމެ އަކުރެއް ކިޔަވައިފި މީހަކަށް އެކަމުގެ ސަބަބުން ހެޔޮކަމެއްވޭ. އަދި ކޮންމެ ހެޔޮކަމެއް 10 ގުނަޔަށް އިތުރުވެގެން ވޭ. އަލިފް ލާމް މީމް އަކީ އެއް އަކުރެކޭ ތިމަން ކަލޭގެފާނު ވިދާޅެއް ނުވަމެ. އެކަމަކު އަލިފަކީ އަކުރެކެވެ. އަދި ލާމަކީ އަކުރެކެވެ. އަދި މީމަކީ ވެސް އަކުރެކެވެ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާން ތިލާވަތުކޮށް، އެ ފޮތުގަ ހިމެނޭ އާޔަތްތަކުގެ މާނަތަކާ މެދު ތަދައްބުރުކޮށް ވިސްނާ ފިކުރުކުރާ މީހުންގެ ވަށައިގެން މަލާއިކަތް ބޭކަލުން ޙާޟިރު ވަޑައިގެން އެބައިމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރައްވާ، ޝައިޠާނާގެ ނުބައިކަމުންނާއި ވަސްވާސްތަކުން ރައްކާތެރިކޮށްދެއްވާނެ. އަދި މާތް ﷲ ގެ ތަނަވަސްވެގެންވާ ރަޙްމަތާއި ފާފަ ފުއްސެވުމުގެ ހިޔާވަހިކަން އެކަލާނގެ އެބައިމީހުންނަށް މިންވަރު ކުރައްވާނެ. ކީރިތި ޤުރުއާނުގެ އަހުލުވެރީންގެ މާތްކަން ބަޔާން ކުރައްވާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، وما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله ويتدارسونه بينهم إلا نزلت عليهم السكينة وغشيتهم الرحمة وحفتهم الملائكة وذكرهم الله فيمن عنده. މާނައީ، މާތް ﷲ ގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ، އެބަހީ މިސްކިތެއްގަ، ބަޔަކު މީހުން އެއްވެ، މާތް ﷲ ގެ ފޮތް ކިޔަވާ، އަދި އެބައިމީހުންގެ މެދުގަ އެ ފޮތް އުނގެނި ދަސްކުރާނަމަ، އެބައިމީހުންގެ މައްޗަށް ހިތްހަމަޖެހުމާއި މަޑުމޮޅިކަން ފައިބާނެތެވެ. އަދި އެކަލާނގެ ރަޙްމަތް އެބައިމީހުން ފޮރުވާލާނެތެވެ. އަދި މަލާއިކަތް ބޭކަލުން އެބޭކަލުންގެ ފިޔަފުޅުތަކުން އެބައިމީހުން ވަށާލައްވާނެތެވެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މަތިވެރިކަމުގެ ވާހަކަ އެބަހީ، ކީރިތި ޤުރުއާން ކިޔަވާ އެ އުނގެނި އުނގަންނައިދޭ މީހުންގެ ވާހަކަ އެކަލާނގެ ޙަޟްރަތުގަ ކުއްތަން ކުރެވިގެންވާ މަލާއިކަތުންނަށް ބަޔާން ކުރައްވާނެތެވެ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުމަކީ އިންސާނާގެ ހަށިގަނޑަށާ، ރޫޙަށާ، ހިތަށް ނުހަނު ފައިދާ ހުރި ހެޔޮ ބަދަލުތަކެއް ގެނުވާދޭ ކަމެއް. މާތް ﷲ ގެ މަތީން ހަނދުމަކޮށް، ޛިކުރު ކުރުމުގެ މަތިވެރި މަޤްޞަދުގަ ކިޔެވޭ މި މުޤައްދަސް ފޮތަކީ ނަފްސާނީ އަދި ޖިސްމާނީ ދުޅަހެޔޮކަމުގެ އަސްލު. މިކަމާ ގުޅޭގޮތުން އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައިވޭ، އިންސާނާގެ ހަށިގަނޑަށް ލިބޭ ބާރަކީ އޭނާގެ ހިތުގެ ވަރުގަދަކަމާ ގުޅިފައިވާ ކަމެއް. އެގޮތުން ހިތުގެ ބާރުގަދަވީ ވަރަކަށް އޭނާގެ ހަށިގަނޑުގެ ބާރާއި ދިރުން ވެސް އިތުރުވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَنُنَزِّلُ مِنَ الْقُرْآنِ مَا هُوَ شِفَاءٌ وَرَحْمَةٌ. މާނައީ، ތިމަންރަސްކަލާނގެ ޤުރުއާނުން މުއުމިނުންނަށް ރަޙްމަތާއި ޝިފާއެއްކަމުގައިވާ ތަކެތި ބާވާލެއްވީމެ. ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުމުގަ ދެމިހުރުމަކީ، މާތް ﷲ ގެ ޙަޟްރަތަށް ކުއްތަން ވުމަށް އޮތް އެންމެ މަތިވެރި އަދި އެންމެ ހެޔޮވެގެންވާ އެއް މަގު. އެއީ މުސްލިމެއްގެ ހިތްވަރާއި ހީވާގިކަން އާލާކޮށްދީ، އިންސާނާގެ ތަޞައްވުރަށްވުރެ ބޮޑެތި ކަންކަން ޙާޞިލް ކުރުމުގެ ބާރާއި ޤާބިލުކަން ލިއްބައިދޭ އަޅުކަމެއް. އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައިވާ ފަދައިން، ޛިކުރު ކުރުމުން އިންސާނާއަށް ލިބިދޭ ބާރުވެރިކަމުގެ ސަބަބުން، ކުރީން ކުރަން އުނދަގޫވާނެ ކަމަށް ހީވި ކަންކަން ވެސް ފަސޭހަކަމާ އެކު ފުރިހަމަ ކުރުމުގެ ތައުފީޤު ލިބޭ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ކީރިތި ޤުރުއާނަކީ ޛިކުރުތަކުގެ އަސްލު ކަމުގައިވާ އެންމެ މަތިވެރި އަދި އެންމެ މާތް ޛިކުރު. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ޤުރުއާނަކީ ބަރަކާތުން ފުރިގެންވާ މުޤައްދަސް ފޮތެއް. އިޚްލާޞްތެރިކަމާއެކު އެ ފޮތް ތިލާވަތު ކުރާ ކޮންމެ މީހަކަށްމެ އެ ފޮތުގެ ބަރަކާތާ މަތިވެރިކަން ލިބޭނެ. އެއީ ކިޔެވުމުގަ ފަރިތަ ކުޅަދާނަ މީހެއްކަމުގަ ވިޔަސް، ނުވަތަ އުނދަގުލާއި ދަތިކަމާއެކު ކިޔަވަން މަސައްކަތްކުރާ މީހެއްކަމުގަ ވިޔަސްމެ. މިކަމަށް އިޝާރަތް ކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، الماهر بالقرآن مع السفرة الكرام البررة، والذي يقرأ القرآن ويتتعتع فيه وهو عليه شاق له أجران. މާނައީ، ހުނަރުވެރިކަމާއެކު ޤުރުއާން ކިޔަވާ މީހާ ވާހުށީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޚަލްޤުތަކުންގެ ގާތަށް ވަޙީއާއިގެން ފޮނުއްވާ މަތިވެރިވެގެންވާ މަލާއިކަތުންނާ އެކުގައި. އަދި އުނދަގޫ ކަމާއެކު އަޅައަޅައިގެން ޤުރުއާން ކިޔަވާ މީހާޔަށް ދެ ދަރަޖަ، ދެ ދަރުމަ ހުއްޓެވެ. މި ޙަދީޘްފުޅުގެ ޝަރަޙާގަ އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ޤުރުއާނުގެ މާހިރަކީ އޭނާގެ ހިތުދަސްކުރުމުގެ ފެންވަރު ރަނގަޅު ކަމުންނާއި މޮޅުކަމުން ކިޔަވާއިރު އަޅައަޅައިގަތުމެއް ނެތި ފަސޭހަކަމާއެކު ކިޔަވާ މީހާއެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އެންގެވި ގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވާ، އެ ޤުރުއާން މުރާޖަޢާކޮށް، އޭގަވާ އަމުރުފުޅުތަކަށް ފުރިހަމަޔަށް ބޯލަނބާ ކިޔަމަންތެރި ބައެއްކަމުގަ އަޅަމެން ލައްވާނދޭވެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله الذي جعل القرآن ربيع القلوب ونور الصدور وجلاء الأحزان. نحمده سبحانه وتعالى على نعمة الإيمان والقرآن. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله القائل: خيركم من تعلم القرآن وعلمه. صلى الله عليه وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، أيها الناس، اتقوا الله في كتاب ربكم، فالخير كل الخير في التمسك به وتعظيمه، والشر كل الشر في التخلي عنه وهجره. ޙަމްދާއި ޘަނާ ހުރީ ކީރިތި ޤުރުއާނަކީ މުއުމިނުންގެ ހިތްތަކުގެ ބަހާރު ކަމުގައްޔާއި، ލޯތަކުގެ ނޫރު ކަމުގައްޔާއި، ހިތާމަތަކާއި ތަކުލީފްތަކުގެ ޝިފާއެއްކަމުގައި ލެއްވި މާތް ﷲ އަށް. އީމާންކަމުގެ މަތިވެރި ނިޢުމަތާ ޤުރުއާނުގެ ހިދާޔަތް އަޅަމެންނަށް ދެއްވި ކަމަށްޓަކާ އެކަލާނގެއަށް ޙަމްދު ކުރަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ އެއްކައުވަންތަ އެއްވެސް ބައިވެރިޔަކު ނުވާ ރަސްކަލާނގެ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނަކީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހަކީ، ޤުރުއާން އުނގެނި އޭގެ ޢިލްމު ފަތުރާ އުނގަންނާދޭ މީހާ ކަމަށް ޙަދީޘް ކުރެއްވި މާތް ނަބިއްޔާ. އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، ޤިޔާމަތާ ޖެހެންދެން އިޙްސާންތެރިކަމާއެކު އެބޭކަލުންގެ މަގުން ހިނގިހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެ، އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ފޮތާމެދު ތިޔަބައިމީހުން ތަޤްވާވެރިވޭ. ފަހެ ހުރިހާ ހެޔޮކަމެއް ވަނީ އެ ފޮތުގަ ހިފެހެއްޓުމާއި، އެ ފޮތް މަތިވެރި ކުރުމުން. އަދި ހުރިހާ ނުބައިކަމެއް ވަނީ އެ ފޮތް ދޫކޮށްލުމާއި، އެ ފޮތުގެ އަމުރުތަކާ ޚިލާފްވުމުން. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމު ލެއްވުން އެދި ދުޢާ ކުރުމަށް މާތް ﷲ ވަނީ ގަދަ އަމުރަކުން އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެވެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެ، އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށެ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށް އިބަ ރަސްކަލާނގެ ފޮނުއްވި މާތް ނަބިއްޔާއަށާ، އެ މާތް ނަބިއްޔާގެ އާލުންނާ، އަޞްޙާބުންނާ، ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަ ރަސްކަލާނގެ ރުއްސަވާ ގޮތުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރާ ބައެއްކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ދިވެހިރާއްޖެއާ ދުނިޔޭ ކަންކޮޅުތަކަށް އަމަން އަމާންކަމާ ހަމަޖެހުން މިންވަރު ކުރައްވާނދޭވެ. ނުހައްގުން އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ރަޙްމަތް ލައްވާ، އެ އަނިޔާއިން އެއުރެން މިންޖު ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާއި ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންނަށް ދެ ދުނިޔޭގެ ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. އެންމެހާ މުއުމިނުތަކުންނާ މުސްލިމުންގެ ފާފަފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، أقيموا صفوفكم واعتدلوا. ސަފްތައް ސީދާ ކުރައްވާ ދެބޭފުޅުން ދެމެދު ހުސް ޖާގަ ނޯންނާނެހެން ގާތްގާތުގަ ތިއްބަވައިގެން ސަފްތައް ޤިބްލަޔަށް ވާގޮތަށް ތެދަށް ސަފް ހައްދަވާ. މިސްކިތުން ބޭރުގަ ތިރީގަ ހެއްދޭ ސަފްތައްވެސް މިސްކިތުގެ ސަފްތަކާ ޤިބްލަޔަށް ވާގޮތަށް ސަފްތައް ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.